食物其實不只係味覺體驗，還較係文化同記憶重要个連結。最近同2025臺灣燈會个多元文化燈區，有一座大型个竹編車籠裝置。藝術家用車籠个意象，結合光影同五感體驗，對賽車、拼車到燈光變化，分觀眾到現場感受食物同藝術連結个感動。創作者希望食物係成為藝術語言，有還較深个連結。來看記者許麗玲、周建輝个報導。 質地同製作泡到驚煞，同一支一支个竹索摺起來，用當尖頭个竹編工藝，準備愛摺出又圓又高个車籠仔。 桂竹的取得，其實在我們台灣的中央山脈的山區，它是很豐富的。那它的纖維也比較硬，那在施作上面，還有我們的手感也比較順。 用傳統竹編法織出配車用个車籠仔，拿來轉做大型裝置。恁个設計係藝術家羅玉琪想出來个。佢乜同另外三个藝術家合作，愛編出一隻立體大花燈。 這個外圍的編織，它是一個交疊編，我們首先就是用竹子當做每一個的立柱，那立柱是要讓我們橫向的竹子互相的交疊。我們看到這個作品一上一下，一上一下，這樣去壓到這根主梁。那我們主梁有好幾根，所以就會產生這個結構，這個面會非常的堅固。 你看茶的器具，或者是烘茶的、曬茶的，都是跟竹子有關。所以那時候在找製茶的過程，從器具到器名，所以那時候就發現到，有一個器名叫茶簍，它就是一個圓柱狀。那我就想說，那我就可以利用這個圓柱狀來去做一個最基礎的空間設定。 羅玉琪當煞猛，在逐擺个作品當中，加入食物藝術个概念。2025臺灣燈會，佢就同茶食結合燈光，恁仔食茶就毋單淨係味覺享受，還較係光影同時間个流動。 或許我可以讓我的餐食的這個體驗的創作，它可以是一個結合光的元素，就大家可以在這個飲食的過程中去感受到光影跟這個食物間，還有你的動作互動間的變化。我會覺得它或許可以改變大家一般對於燈節的想象。 團烏仔，電火點著來，烏暗肚一座大媽座个竹編車籠仔就忒个。電火撐下去，就看著佢當特別个影仔。行入裡背肚，還會看著人下生仔。這下就跈等記者个腳步行入這隻大大隻个車籠裡背肚。燈光照啊下去，地泥項就看得著有靚靚个光影變化。行入裡背肚呢，還會有實際个茶食活動。 來食茶。走進來之後，就會看到有一個，它看起來很像是我們曬茶的一個曬簍，對，然後也有一個竹席。那它其實這個情境就是想要讓大家從一個茶簍到曬茶，然後最後到品茶的這個階段。 羅玉琪當用心，在花燈裡背肚放个茶米，去到現場就鼻得著茶米香。佢希望逐個人來到這，心肝就會恬靜下來，同茶、同燈光開始對話。 現場的這個茶葉，它有一個香氣，我們可以聞到那個香氣，甚至可以品茶。對，那在這個展覽期間會有，就是每天都會有一個泡茶的活動。對，那民眾進來其實就是可以從我們喝茶的時候看到那個茶色跟光影之間的一個變化。對，因為我們的每一個茶具的下面，它其實都有燈。 哇，𠊎就落來就鼻著這香味好香哦！𠊎毋知講這係茶，看著恁仔个哦，這茶味咧還香哦。 小朋友遠遠的時候就看到這個建築物，他跟我說：「這是什麼？」他就拉著我進來。那進來之後就看到，有人介紹說這是一個茶樓，進來聞到香香，有沒有香香的？ 茶籠仔係主體大花燈，裡背肚泡茶个東西係細花燈。茶罐仔、茶杯仔，認真罐底會發光，看起來當燒暖。民眾見食一口茶，拈茶緊來緊少。茶色个光影同杯仔項个變化，照出時間个改變。見斟一口，都係同藝術个浪漫互動。這隻花燈就係分𠊎俚參觀个遊客，係你做得看𠊎俚个花燈，吼，還有做得實際去體驗𠊎俚桃園無共樣个這隻茶个文化。 它的裝置性又很強，藝術性很高的這個造型，所以我們目前就是把它設計成像是一個螺旋的狀態，既極簡，但是又很有趣的一件作品。 羅一奇係新竹人，佢用食物來做創作語言，將藝術同日常生活連結起來。現在，佢就係打造一件大嫲古蹟个自然裝置藝術，表現出來台北發展个客人對家鄉个心焦。 那9月到10月這段期間，如果我今天這個時空我在台北，但是如果我在新竹的話，會有什麼事會發生？我就開始回想家鄉的那個時空，然後突然想到說，欸，這個季節剛好就是柿餅盛出的季節，然後我就覺得說，那或許把這樣子我家鄉這個時空正在發生的這個柿餅移過來到一個台北的空間裡面，讓它充滿整個空間。 該年呢，秋陽風起，年間个糖，這件作品，就帶領觀眾行入自然个底肚，感受對果子變做糖个變化。 讓大家走進去，去了解柿餅。給我的感覺是這樣，它是一個點心嘛，但它不是透過烘焙的方式，它也不是透過一些很複雜的烹煮，它真的就是從一個果實，柿子，然後用風跟日曬，它就是這樣用天然的方式，然後接下來就是透過一個時間，慢慢的這樣子催化、催化、催化，然後最後讓糖結晶成餅的樣子。 因為有天井窗嘛，就曬著那顆柿子，有人進去的時候，它就會收縮，所以這樣子的膨脹跟收縮的狀態，其實是有一種我在柿子心裡面去觀看這個柿子的放大與收縮、曬乾的整個過程。 柿仔、茶米，這兜看起來極平常个食材，到佢手項就變做為素材，同記憶、自然還過人个關係連連起來。 覺得這個在這個當代很缺少的一個精神，就是我們太仰賴什麼東西都要用很厲害的工具器具，好像才有辦法做出很棒的一些食物啊，或是點心。對，所以我就很喜歡在我的創作裡面加入一些推翻這些想像的元素。 對柿仔到茶食，對光影到心焦，佢創作轉到食物个本質，帶領觀眾重新來愐想食材同文化个關係。